ก่อนจื้อว่าวัดป่าเกร็ดคำ แต่บ่มีข้อมูลเพียงปอ บ่ฮู้สัง พ.ศ. ยังต๋ามคนเฒ่าเปิ้นเล่าหื้อฟัง บ่มีหลักฐานชัดนะแน่ วัดทุ่งป่าเกร็ดหรือป่าเกร็ดคำ เป๋นวัดโบราณเก่าแก่ สมัยสงครามบ้านเมืองย่ำแย่ ถูกพม่ายึดครองเมือง เผาวัดเผาวา บ่เหลือฮากเหง้า เข่นฆ่าตุ๊เจ้าต๋นบุญห่มเหลือง สมัยขาดความเจริญรุ่งเรือง พม่ายึดเมืองเจียงใหม่ ได้ปักหลักฐานวัดทุ่งป่าเกร็ด คนเฒ่าก็เลยเก็บเอาไว้ เหลือสามรูปพระเจ้าไว้ไว้ ก็ยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ทรงล้ำคุณพระธรรมคำสอนของพระองค์ผู้ทรงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ อันรวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลายได้กราบสักการะปู๋จาตี้สูงตี้สุดในชีวิต และได้น้อมนำมายังหลักธรรมกำสอนของพระพุทธองค์ เอามาประพฤติใจ๊แก้ไขปัญหาชีวิต และประพฤติปฏิบัติเพื่อที่สุดแห่งความทุกข์ นั้นก็คือกำว่านิพพาน ด้วยเสียงแก้วของข้าพเจ้า วันนี้ก็มาอยู่กับโยมป้อโยมแม่ ในต๋อนเมื่อแลงของวันตี้ 4 เดือนสิงหาคม พุทธศักราช 2566 ศรัทธาญาติโยมตังหลาย วันเวลาของผู้คนเฮานั้นผ่านไป ผ่านไปในแต่ละวัน และขอถวายความเคารพนบนอบน้อมไหว้สามายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูป ทุกต๋น ทุกองค์ มา ณ โอกาสนี้ และขอเจริญสุขสวัสดี มายังป้อออกแม่ออกศรัทธา ปี้น้อง อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่านตี้ติดต๋ามฮับฟังธรรมะยามแลง ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการลิงก์ส่งสัญญาณไปยัง ณ ตี้ตั้งสถานีวิทยุ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยความฮับเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุแห่งนี้ ผู้เปี่ยมล้นไปด้วยแห่งความเมตตา โดยอาตมาภาพพระครูไพศาลสุตกร เจ้าอาวาสวัดทุ่งป่าเกร็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเจียงใหม่ ออกในนามคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย มาอยู่เป๋นประจ๋ำ ทุกแลงของวันพฤหัสและวันศุกร์ ศรัทธาญาติโยม วันนี้เฮาก็ได้มาอยู่กับกั๋น เมื่อตะกี้นี้ ตางวิทยุมันบ่มีเสียง ก็ได้โทรไปถามอาจ๋ารย์ต้านพระครู เปิ้นก็ได้แก้ไข และต๋อนนี้ก็มีเสียงแล้ว ตางวิทยุ โยมป้อโยมแม่ ก็ทุกสิ่งทุกอย่าง ถ้าเฮามีอะหยังก็เอิ้นบอกกล่าว ตะกี้แม่วลีก็ได้โทรมา ตุ๊เจ้าก็ฮู้ได้ยินเสียง มันโซ่โซ่ซ่าซ่า แต่ ก็เลยบ่ได้โทรถาม ก่ำลังจะโทรถาม อ๋อ โยมแม่ก็โทรมาพอดี ขออนุโมทนาตี้มีความใส่ใจ๋ในเรื่องสิ่งตี้เล็กๆ น้อยๆ โยมป้อโยมแม่ท่านผู้ฟัง และตลอดจ๋นเถิงศรัทธาญาติโยมตี้ฮับฟัง ยังวิทยุตางออนไลน์ทุกท่านทุกคน มา ณ โอกาสนี้ตวย ศรัทธาญาติโยม โยมป้อโยมแม่ ก่อนตี้จะเข้าสู่เนื้อธรรมสาระ โยมป้อโยมแม่นั้น วันนี้ตุ๊เจ้าก็มีข่าวประชาสัมพันธ์ ก็คือในช่วงนี้เป๋นช่วงฤดูฝน ตุ๊เจ้าได้แป๋งยังศาลาพักร้อนริมสระ และก็ต๋อนนี้ก็เป๋นโครงเหล็ก ศรัทธาญาติโยม ช่วงนี้เป๋นช่วงมรสุม เป๋นช่วงตี้ฤดูฝน ถ้าจะละไว้เมิน มันอาจจะเป๋นขี้เมี่ยงไป ก็เลยขอเจิญจวนบอกบุญหื้อโยมป้อโยมแม่ ต้านผู้ฟัง ถ้าใผตี้มีความพร้อม ตี้มีใจ๋เป๋นบุญเป๋นกุศล ในก๋านทำบุญซื้อแผ่นเมฆชิต แผ่นละ 300 บาท อาจจะราคาต่ำกว่าท้องตลาด ก็เพราะว่าโยมป้อโยมแม่ต้านผู้ฟัง บางท่านนั้นก็มีก๋ำลังทรัพย์ตี้พร้อม บางท่านก็คงบ่มี ถ้าว่าโยมป้อโยมแม่ท่านใดตี้มีความพร้อม จะร่วมทำบุญ ก็ติดต่อตางลูกตุ๊ได้ 063 163 9950 ในหลังออกรายการวิทยุแล้ว โยมป้อโยมแม่ ทุกสิ่งทุกอย่าง พระสงฆ์องค์ข้าเจ้า อย่างกับตุ๊เจ้าอยู่ตังนอกเมืองชานเมือง และก็ห่างไกลถนนหลวง ศรัทธาญาติโยมทั้งหลาย ตุ๊เจ้าก็มีเพียงแค่กระบอกเสียงวิทยุเต้าอั้น ตี้กระจายข่าว แถมประการนึ่ง จะเปิ้งปาอาศัย อย่างศรัทธาญาติโยมในบ้านในจอง เปิ้นนั้นก็ทำมาหากิ๋น มีอาชีพในก๋านฮับจ้าง แต่ก็ประชาสัมพันธ์ไปอยู่ ศรัทธาญาติโยม พระพุทธศาสนา วัดวาอาราม ซึ่งเป๋นศาสนสถานของปี้น้องจาวพุทธ โดยความมุ่งหมายของตุ๊เจ้า อยากจะทำวัดหื้อเป๋นตี้พักผ่อนจิตใจ๋ของศรัทธาญาติโยมอย่างจริงๆ เวลาเฮาได้มาทำบุญ หรือเฮาได้มาพักผ่อนกายาพักผ่อนจิตใจ๋ของเฮา โยมป้อโยมแม่ ตุ๊เจ้านั้นก็บ่มีขอบก บ่มีเครื่องมือตี้จะไปทำอาชีพในก๋านฮับจ้างอะหยังนั้นได้ ก็อาศัยในก๋านประชาสัมพันธ์ มีนักก็ฮอมต๋ามเต้าตี้เฮาทำได้ ทำแล้วอย่าลำบากจิตใจ๋ ทำแล้วหื้อมีความสุขเกิดขึ้น ในก๋านผละอานิสงส์แห่งก๋านทำบุญ ในก๋านตี้เฮามุงแผ่นเมฆชิตหื้อร่มเงาสาขา มันก็ก่อหื้อเกิดแห่งความสุขใจ๋ ก่อหื้อเกิดแห่งความร่มเย็นของชีวิตต๋นตั๋วของเฮานั้นเอง นี้ก็โยมป้อโยมแม่สามารถตี้จะทำบุญได้เน่อ เพราะว่าตุ๊เจ้านั้นบ่นักบ่หนา บ่เอ่ยปากบอกบุญหื้อกับศรัทธาญาติโยมปี้น้อง เพราะว่าบางครั้งบางคราวอาจจะเป๋นก๋านไปรบกวนโยมป้อโยมแม่ต้านผู้ฟัง วันนี้เฮาก็มาอยู่กับกั๋นศรัทธาญาติโยมตังหลาย เมื่อตะวาเฮาได้อู้ในเรื่องของกิเลสกำว่าโมหะ วันนี้เฮาก็มาอยู่ในเรื่องแห่งกำว่าโต้ษ แห่งกำว่าโลภ โมหะกำว่าหลง โลภะแปลว่าโลภ ศรัทธาญาติโยมตังหลาย กำว่าความโลภนี้เป๋นสิ่งตี้เป๋นบ่อเกิดและต้นเหตุแห่งความวุ่นวาย ในความเป๋นอยู่ของมนุษย์ มีเป๋นต้นเหตุแห่งความวุ่นวาย ความยุ่งเหยิงในจิตใจ๋และในสังคม เพราะเหตุว่าความโลภนั้นมันแป๋ว่าแหมว่าความอยากได้ ความอยากได้หมายถึงเป๋นสิ่งตี้คู่คนเฮานั้นมีความเพ่งดูของบุคคลอื่น แล้วน้อมมาเป๋นของตั๋วของตั๋วเฮานั่นเอง ความโลภของผู้คนนั้นเป๋นสิ่งตี้คนเฮานั้นบ่ฮู้จักแห่งความเพียงพอนั่นเอง ศรัทธาญาติโยมตังหลาย สมเด็จพระสังฆราชเจ้าเปิ้นได้กล่าวว่าความโลภบ่จ้วยหยังทำหื้อดีขึ้นเลย จะเป๋นวัตถุสิ่งของเงินทองตังหลาย ตี้เฮาได้จากมาแห่งความโลภนั้น ถ้าเฮาดูเผินๆ เหมือนกับว่าบางครั้งบางคราวก็เป๋นก๋านยกฐานะ เหมือนว่าจะมีแต่ความมั่นคง แต่ถ้าเฮาลองพิจารณาลงไปลึกๆ ไป มันก็เป๋นก๋านทำลายมากเสียกว่าสิ่งตี้เฮาจะได้ ศรัทธาญาติโยมตังหลาย ความโลภบางครั้งบางคราว เป๋นสิ่งตี้เฮาได้มาตี้อันบ่สมควร ก็คือในก๋านคดโกงอย่างนี้เป๋นต้น โดยก๋านตี้เฮาไป ได้จากความต้องก๋านของผู้อื่นเสีย ศรัทธาญาติโยมตังหลาย นี่แหละเป๋นต้นเหตุแห่งความ เปิ้นฮ้องว่า เป๋นต้นเหตุแห่งความอยาก และบางครั้งบางคราวเป๋นก๋านทำลาย นี่ก็คือเป๋นตั๋วต้นเหตุตี้มีความร้ายกาจติดต๋ามมาในโต้ษแห่งความโลภ เสียปี้เสียน้อง เสียข้าวเสียของ เสียความฮู้สึก เสียไปเสียทุกสิ่งทุกอย่าง บางครั้งบางคราวก็เป๋นเหตุเรื่องร้ายๆ เกิดขึ้น ก็เพราะสาเหตุนั้นแห่งความโลภ ศรัทธาญาติโยมตังหลาย บางคนเฮานั้นมีความโลภ บางครั้งบางคราวเฮาบ่ได้พิจารณาอย่างถี่ถ้วน มันก็อาจจะมีความสายเกินไป เหตุนี้เนี่ย ในก๋านตี้คนเฮาพิจารณาหันโต้ษ มีองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ได้หันโต้ษแห่งความโลภต่างๆ นานา พระพุทธองค์นั้นก็เลยเป๋นผู้ตี้ละความโลภนั้นเกิดขึ้นได้ ศรัทธาญาติโยมตังหลาย ความโลภ ถ้าเฮามองเป๋นความดี พระพุทธองค์นั้นคงจะบ่สั่งสอนหื้อเฮาละความโลภ แต่ความโลภนั้นเป๋นตั๋วต้นเหตุแห่งความวุ่นวาย และเป๋นสิ่งตี้ก่อหื้อเกิดแห่งความโลภบนโลกใบนี้ ก็คือความอยากได้ ความบ่ฮู้จักพอ นี่เป๋นจุดอ่อนตี้น่ากลัวตี้สุดของมนุษย์ของผู้คนเฮา ความโลภมันมีอยู่ในทุกตั๋ว มีอยู่ในจิตใจ๋ของผู้คนทุกตั๋ว ทุกคน ทุกรูปทุกนามเกิดขึ้น แม้กระทั่งสัตว์เดรัจฉานก็ต๋าม ความโลภนี้เป๋นตั๋วทำลายแห่งศีลธรรม เป๋นทำลายแห่งจิตใจ๋ เป๋นตั๋วทำลายแห่งธรรมชาติ และก็เป๋นสิ่งตี้สร้างแห่งความ ตี้เป๋นทำลายแห่งความสังคม มันก็มีหลายอย่างหลายประก๋าน ตี้ผู้คนเฮานั้นจะหันได้ว่า คนเฮานั้นอยากจะมีก๋านครอบครองสิ่งใดสิ่งนึ่ง มากเกินความจ๋ำเป๋น บ่ใจ้แต่เพียงวัตถุ หรือสิ่งของเงินทองเต้าอั้น แต่รวมเถิงค่านิยมตางสังคม เช่น สถานภาพหรืออำนาจ ตี้ผู้คนเฮานั้นเจื้อว่าจะทำหื้อชีวิตนั้นดีขึ้น ทำหื้อก๋านตัดสินใจ๋นั้นผิดพลาด เดินตางตี้มันบ่ถูกต้องและบ่ควร จะนำไปสู่ความเสียหาย หรือจุดจบอย่างบ่สวยงามเกิดขึ้น นี่ศรัทธาญาติโยมตังหลาย ความโลภนั้นคือตั๋วต้นเหตุแห่งความหายนะ ทุกสิ่งทุกอย่างนั้นเกิดขึ้นได้ โยมพ่อโยมแม่เฮาก็ลองดูสังเกตในสังคมของคนเฮานั้นปัจจุบัน ทำไมเหตุแห่งความวุ่นวายบ่ฮู้จักจบจักสิ้นเล่า ก็เพราะว่าเหตุแห่งความโลภ มันก่อหื้อเกิดแห่งความบ่เป๋นธรรม และก่อหื้อเกิดแห่งความตี้เข้าข้าง กั๋วในเรื่องก๋านเสียผลประโยชน์ต่างๆ นานานั้นเกิดขึ้น เลยเกิดแห่งความวุ่นวาย ก่อหื้อเกิดแห่งความบ่มีความยุติธรรม สังคมใบนี้ ถ้าเฮาอู้ไปแล้ว สิ่งตี้มีความยุติธรรม นั้นก็คือกรรม นั้นก็คือก๋านกระทำของผู้คนเฮานั้นเอง ถ้าเฮาทำสิ่งตี้ดี เฮาก็จะมีผลกรรมอันเป๋นกุศลเป๋นเบื้องต้น กุศลนั้นก็คือบุญ คือความสบายใจ๋ ต่อมาก็คือสิ่งตี้มันเป๋นอกุศล ก็คือสิ่งตี้มันบ่ดี ในสิ่งตี้มันเป๋นอกุศลกรรม ก็คือก๋านกระทำตี้บ่ดี มันก็ก่อหื้อเกิดแห่งความได้ฮับแห่งกำว่าผลวิบาก ตี้มันจะติดต๋ามมานั้นเกิดขึ้น ในวันใดวันนึ่ง ก๋านกระทำบุญกุศลก็เช่นเดียวกั๋น เมื่อเฮาทำแล้ว บุญกุศลเหล่านี้ใผก็ตึงบ่สามารถตี้จะลักชิงวิ่งราวนั้นไปได้ ปล้นไปได้ กรรมในก๋านกระทำสิ่งตี้บ่ดีก็เช่นเดียวกั๋น มันก็เป๋นของใผของมันตี้ในก๋านกระทำของผู้คนเฮานั้นเอง เถิงบุคคลบ่ฮู้ แต่จิตใจ๋ของเฮานั้นเป๋นผู้ฮู้ได้ฮับทราบเอง โยมป้อโยมแม่ ในตี้นี้เนี่ย ในความโลภนี้ เมื่อเฮาฮู้แล้วว่ามันเป๋นตั๋วต้นเหตุแห่งความหายนะ ก่อหื้อเกิดแห่งความเศร้าจิตใจ๋โทมนัส หลายสิ่งหลายอย่างเกิดขึ้นครั้งแล้วครั้งเล่า ในบนโลกใบนี้ ศรัทธาญาติโยมตังหลาย ก็เพราะต้นเหตุนั้นมาจากความโลภนั่นเอง ครูบาอาจ๋ารย์บางท่านบางคนก็มีความคิดเห็นว่า ความโลภนั้นมีลักษณะในก๋านเพ่งเล็งโน้มน้าว เอาวัตถุสิ่งของผู้อื่นมาเข้าใส่ต๋นตั๋วของเฮาเอง เพราะความโลภความอยากได้ บุคคลจึงมีก๋านประพฤติผิดศีลธรรม ความโลภ ความโกรธ ความหลง ทำหื้อจิตใจ๋ของเฮานั้นมันเป๋นสิ่งตี้เปิ้นฮ้องว่าเป๋นรากเหง้าของอกุศลมูล ซึ่งมันมีอยู่สามอย่าง วันนี้ก็คงจะบ่ลงละเอียดไป ก็คือมันมีอย่างละเอียด อย่างก๋าง และอย่างหยาบ ศรัทธาญาติโยมตังหลาย ในเรื่องแห่งความโลภนี้ เป๋นตี้ผู้คนเฮานั้นลองเก็บก๊อนไก๊เอาพิจารณากั๋น ความโลภของคนเฮามันมีทุกคน แต่ใผจะมีมากมีน้อย แต่ในต๋นตั๋วตี้พระพุทธองค์นั้นได้ทำแบบอย่าง เปิ้นฮ้องว่าหื้อหมั่นอบรมจิตใจ๋ต๋นตั๋วของเฮาเอง ก็คือหมั่นประพฤติปฏิบัติธรรม หื้อมีศีลธรรมนั้นเกิดขึ้น หื้อนึกอยู่เสมอว่า สิ่งตี้มันเป๋นตั๋วอันร้ายกาจตี้มันจะทำหื้อ กำว่าหายนะ หรือว่าผลของความโลภตี้มันจะเกิดขึ้น เฮาต้องสืบสาวเล่าเรื่องราวไปไก๋ๆ อย่างเช่นบางครั้งบางคราวเฮาโลภอำ หรือว่าเฮาเอาสิ่งของตี้เปิ้นวางไว้อยู่ แล้วเฮาลักขโมย นั้นก็คือความโลภ โดยก๋านเพ่งเล็งตี้เฮาจะเอามาเป๋นตั๋วของเฮาเอง ศรัทธาญาติโยมตังหลาย บางครั้งบางคราว และเฮาเป๋นผู้มีความโลภ เปิ้นได้อันเดียว เฮาอยากจะได้สองอัน ตลอดจ๋นเถิงก๋านตี้เปิ้นมาเลี้ยงโรงทานอะหยังก็ต๋าม แต่เฮามีความโลภ มีความเห็นแก่ตั๋ว เอาสิ่งของสิ่งเหล่านั้นด้วยความโลภ เอาไปจ๋นบ่สามารถตี้จะแบก หรือจะเอากลับบ้านได้ ก็เลยเหมารถพ่วงมา ใส่แล้วเอาไปกิ๋นพ่อง ไปขายพ่อง บางครั้งบางคราวของบางลำก็ก่ำขว้างข้างถนนอย่างนี้เป๋นต้น ต่อมาศรัทธาญาติโยมตังหลาย ความโลภนี้มันเป๋นตั๋วตี้ทำหื้อจิตใจ๋ของเฮานั้นมีความเศร้าหมองในเรื่องราวต่างๆ นานา อย่างเช่นบุคคลเฮานั้นมีความโลภ อำเอาทรัพย์สินสมบัติของบุคคลอื่น โดยก๋านตี้เฮามีก๋านผิดศีลธรรมในก๋านตี้เฮานั้นอู้จู๋หลอก หรือว่าหลอกลวงหื้อคนอื่นนั้นเสียทรัพย์ เอามาเป๋นของตั๋วของเฮาเอง ศรัทธาญาติโยมตังหลาย บางครั้งบางคราว ต๋อนแรกๆ นั้นเฮาก็เหมือนจะว่าจะมีความสุข มีเงินมีทอง แต่เฮาขาดก๋านยับยั้งชั่งใจ๋ในก๋านตี้เฮาเกยได้ เฮาก็มีก๋านไปคดโกงโลภเอาอันของบุคคลอื่น แล้วก็ต่อทำหื้อแห่งคำว่า ผิดกฎหมายบ้านเมืองอาญา ในคดีแห่งคำว่าฉ้อโกง ต๋อนสุดท้ายศรัทธาญาติโยมตังหลาย ก็จะต้องไปนอนในคุก นอนในตาราง แล้วเฮาก็ผ่อเถิงบ้านจะใหญ่โต ดูแล้วมันก็บ่มีค่าใดๆ ทั้งสิ้น นี่แหละ ผู้คนเฮานั้นบางครั้งบางคราวเฮามีก๋านเดินทางผิด ในทางตี้ผิด อย่างเช่นบุคคลค้ายาเสพติดต่างๆ นานา โยมป้อโยมแม่ เฮาก็ลองดูว่าหมู่ตี้ค้ายา ค้ายาบ้า ค้าสิ่งตี้มันผิดกฎหมาย เพื่อตี้จะได้เงินทองมาเป๋นกอบเป๋นกำ ร่ำรวย โดยก๋านทางลัดต่างๆ นานา ศรัทธาญาติโยม เฮาก็จะเป๋นสิ่งตี้เฮานั้นจะหันได้ว่า มันก็มีวันนึ่งตี้มันจะเกิดแห่งความผิดพลาด มันมีวันนึ่งตี้มันก่อหื้อเกิดแห่งของความว่า ก๋านสืบค้นสืบหาจากทางตำรวจ มันก็จะต้องพบต้องเจอ ต๋อนสุดท้าย เฮาก็จะต้องคดีบ้านเมืองต่างๆ นานา แล้วทรัพย์ตี้เฮาได้มาในระหว่างก๋านค้าก๋านขาย ในสิ่งตี้มันผิดกฎหมายนั้น สุดท้ายก็ต้องยึดตกเป๋นของแผ่นดินนั้นไป และสุดท้ายเฮาก็มีแต่ความเศร้าโศกและความเสียใจ๋ หิภัยรำพันไปต่างๆ นานา มันบ่สามารถตี้จะย้อนกลับมาเหมือนดังเดิมนั้นได้ นี่แหละก็คือโต้ษแห่งความโลภ ศรัทธาญาติโยมตังหลาย บางครั้งบางคราว โต้ษแห่งความโลภ อยากได้ยศถาบรรดาศักดิ์ โดยก๋านตี้บางครั้งบางคราวเฮาทำก๋านทำงาน บางครั้งบางคราวเฮาอยากจะได้เลื่อนขั้นเวยๆ แล้วก็มีบุคคลอื่น ตี้เป๋นเปื้อนของเฮาในทำก๋านทำงาน แล้วเฮาบางครั้งบางคราวเฮาก็ใส่ร้ายเปื้อนฝูงของเฮานั้นเอง แล้วทำตั๋วเป๋นว่าตั๋วเก่านั้นดี เปื้อนของเฮานั้นขี้เกียจ สันหลังยาวต่างๆ นานาเกิดขึ้น ก็เลยประจบสอพอผู้บังคับบัญชา ศรัทธาญาติโยมตังหลาย เถิงตั๋วเองนั้นจะได้เลื่อนขั้นอย่างใดก็ต๋าม แต่เปื้อนนั้นบ่ได้เลื่อนขั้น และก็เป๋นสิ่งตี้เฮาก็สังเกตและพิจารณากั๋นไปได้ว่า นี้ก็คือเป๋นก๋านทำลายมิตรสหายตี้อันอยู่ใก้ ต๋อนสุดท้ายศรัทธาญาติโยมตังหลายก็มองหน้ากั๋นบ่ติด ก็ก่อหื้อเกิดแห่งความบาดหมาง ก่อหื้อเกิดแห่งความร้าวฉานในความเป๋นเปื้อนนั้นเกิดขึ้น แม้ในสังคมของผู้คนเฮา ในยุคปัจจุบันตี้เฮาก็จะหันกั๋นได้ว่า บางท่านบางคนนั้นต้องก๋านตี้อยากจะมีอำนาจ แต่ลืมแห่งความเป๋นมิตร ลืมแห่งความเป๋นเปื้อน แล้วเฮาไปคบค้าสมาคมบุคคลอื่นตี้มีเขามีฐานะเสียมากกว่า แปลว่าเฮาทิ้งเปื้อนตุ๊กข์ๆ ยากๆ ไว้ภายหลังนั่นเอง ต๋อนแรกๆ เฮาก็มีความตุ๊กข์ยากลำบากเหมือนกั๋น แต่เฮาก็มีความขยันเหมือนกั๋น ต๋อนสุดท้ายเฮาก็ทิ้งเปื้อนไป นี่แหละเป๋นสิ่งตี้ผู้คนเฮาตังหลายบางครั้งบางคราว ความโลภนี้ก่อหื้อเกิดแห่งความหายนะ ก่อหื้อเกิดแห่งความเสื่อมเสีย ก่อหื้อเกิดแห่งก๋านทำลายจื้อเสียงไปต่างๆ นานานั้นเกิดขึ้น เหตุนี้แหละ โยมป้อโยมแม่ ผลแห่งความโลภ โต้ษแห่งความโลภ ตี้ตุ๊เจ้านั้นได้อู้มา แล้วทำไมองค์สมเด็จพระสัมมาสัมพุทธเจ้าเถิงบ่มีความโลภเล่า ก็เพราะว่าเหตุโต้ษของมันนั้น มันมีมากหลาย และเฮาจะสังเกตได้หันว่า ครั้งพระพุทธองค์เป๋นพระโพธิสัตว์ เป๋นเจ้าชายสิทธัตถะก็ต๋าม จะหันได้ว่าพระพุทธองค์นั้นบ่มีในเรื่องความโลภ ทรัพย์สินเงินทอง สมบัติต่างๆ นานาเกิดขึ้น แม้กระทั่งสิ่งของบางครั้งบางคราวก็บริจาคหื้อกับคนทุกข์คนยากไปเสียทั้งหมด ศรัทธาญาติโยมตังหลาย แม้กระทั่งพระองค์นั้น ครั้งเมื่อออกทรงผนวช ก็ได้มอบวัตถุสิ่งของหื้อกับนายชนะ เอาไปคืนหื้อพระบิดาของตั๋วเอง แล้วก็ผันตั๋วเองมานุ่งห่มแบบนักบวชในสมัยยุคก่อนพุทธศาสนา เพื่อตี้จะเตียวแสวงหาธรรม แสวงหากำว่าโมกขธรรม ก๋านตี้คนเฮาจะมีความสำเร็จทุกสิ่งทุกอย่างนั้นเกิดขึ้นได้ มันก็จะต้องมีก๋านลองผิดลองถูก ลองประพฤติปฏิบัติกั๋นอยู่ มันละกว่าตี้มันจะสำเร็จก็โตยแห่งกำว่าความขยันขวนขวายนั่นเอง อยู่ดีๆ ทุกสิ่งทุกอย่างมันจะเกิดขึ้น มันก็คงจะเป๋นไปบ่ได้ ถ้าเฮาอยู่เฉยๆ เงินทองนั้นจะมาหาเฮา ครอบครัวจะมาหาเฮานั้นก็คงจะเป๋นไปบ่ได้ เมื่อคนเฮานั้นเกิดมาแล้ว เฮาจะต้องแสวงหาในแห่งความรู้ นั้นก็คือก๋านเล่าเรียน ซึ่งจะเป๋นใบเบิกทางแห่งก๋านดำรงชีพชีวิตของตนตั๋วของเฮา เมื่อเฮามีความเล่าเรียน เฮามีความรู้ แต่เฮามีความเกียจคร้าน มันก็บ่สามารถตี้จะสร้างแห่งความสำเร็จเกิดขึ้นในชีวิตนั้นได้ เมื่อเฮาเรียนและมีความรู้ เฮาก็จะต้องเอามา นำมาประพฤติใจ๊ ขยันและปฏิบัติ เถิงเฮาจะได้สิ่งตี้เฮาปรารถนานั้น มันจะได้มันมา หมายถึงกำว่าสิ่งตี้เฮาตั้งเป้าหมายไว้ และเฮาจะเดินทางนั้นไปเถิงนั่นเอง องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสธรรมไว้ว่า ธรรมตี้จะก่อหื้อเกิดแห่งความสำเร็จนั้นก็คือธรรมอิทธิบาทสี่ ฉันทะ วิริยะ จิตตะ วิมังสา ทุกสิ่งทุกอย่าง ถ้าเฮาทำสิ่งใดก็ต๋าม ถ้าเฮามีความพอใจ๋เปิงใจ๋ และสามารถตี้จะทำสิ่งนั้นหื้อเกิดแห่งความสำเร็จเกิดขึ้นได้ เพราะว่าด้วยความรัก ความพอใจ๋ในอาชีพในสิ่งตี้เฮารักนั้นเอง ทำอะหยังก็ทำได้ ทำตี้มันบ่มีผิดศีลธรรม ทำแล้วทำหื้อจิตใจ๋ของเฮานั้นมีความสุขในสิ่งตี้เฮากระทำ มันก็มีอาชีพหลายสิ่งหลายอย่าง โยมป้อโยมแม่ลองย้อนกึ๊ดไปในภายหลังเกิดขึ้น บางท่านบางคนก็ฮับราชก๋าน เป๋นคุณครู เป๋นหมอ เป๋นพยาบาล บางท่านบางคนก็มีอาชีพกสิกรรม ทำไร่ทำนาทำสวน คนเฮาบางครั้งบางคราวทำไร่ทำนาทำสวน เฮาได้หันสิ่งของตี้เฮาปลูก สิ่งของตี้เฮาได้กระทำแล้วมันมีความก๋านเจริญเติบโต เฮาหันแล้วเฮาก็มีชีวิตชีวา เฮาหันแล้วก็เหมือนว่าเฮาทำสิ่งนั้นมีความสำเร็จ ตลอดจ๋นเถิงบุคคลตี้เฮียนเรื่องวิทยาศาสตร์ ในก๋านเรื่องก๋านตัดต่อยีนต่างๆ นานาเกิดขึ้น ในก๋านทดลอง ก็ก่อหื้อเกิดแห่งความสำเร็จเกิดขึ้นได้ ถ้าเฮาทำหันแล้วว่าสิ่งนั้นเฮาทำมีความสำเร็จเกิดขึ้น นี่แหละศรัทธาญาติโยมตังหลาย ก็คือเฮาต้องมีความพอใจ๋ แต่ความพอใจ๋อย่างเดียวนั้นก็คงจะเป๋นไปได้ยากตี้จะสำเร็จ เมื่อเฮามีความพอใจ๋แล้วเฮาก็จะต้องมีความขยัน เมื่อเฮามีความขยัน แต่ถ้าเฮาขาดสติปัญญาในก๋านตี้มีความกึ๊ดนึกไตร่ตรอง ว่าผลมันจะออกมาอย่างใด ถ้าเฮาขาดสติปัญญาในก๋านนึกกึ๊ดไตร่ตรอง ก็คือเป๋นตั๋ววิมังสา ถ้าเฮาบ่ไตร่ตรองว่ามันจะเป๋นคุณหรือว่าจะเป๋นโต้ษ จะมีประโยชน์มากกว่าหรือมีประโยชน์น้อยกว่า จะเป๋นอย่างใดอย่างนึ่ง เฮาก็ได้มีความกึ๊ดนั้นเกิดขึ้น นี่ก็คือก๋านไตร่ตรอง ฉันทะ วิริยะ จิตตะ วิมังสา จิตตะก็คือก๋านพิจารณา วิมังสาก็คือก๋านตรึกตรอง ก๋านกำว่า สติและปัญญาของพวกเฮา ก็คือก๋านตี้เฮาได้ลงมือในความตี้เฮาจะกระทำอะหยังก็ต๋าม ต้องมีความกึ๊ดความอ่าน และเฮาก็มีสติปัญญา มีความตรึกตรอง อย่างพิจารณาอย่างหื้อถ้วนถี่ แล้วเฮาลงมือกระทำนั้นเอง ถ้าเฮาวกมาในแห่งกำว่าตั๋วกิเลสแห่งความโลภนี้เนี่ย โยมป้อโยมแม่ เฮาลองผ่อผู้คนเฮา แท้ตี้จริงความโลภมันอยู่ในแห่งกำว่า เป๋นธรรมชาติของจิตใจ๋ของผู้คนเฮา แม้กระทั่งสัตว์เดรัจฉานก็ต๋าม แต่เฮาจะละ หรือว่าเฮาจะก๋ำจัดมันได้อย่างนั้น นั้นก็คือกำว่า ตั๋วจาคะ ตั๋วเสียสละ บางครั้งบางคราว เฮาก็ลองเก็บพิจารณาดูว่า ความโลภเอามาไว้มากๆ เฮาเหมือนกับเฮาแป๋งบ้านหลังใหม่ ต๋อนแรกๆ นั้นมันก็มีความว่างเปล่า โอ่โถงกว้างขวางอยู่มากมาย เฮาเกิดแห่งความโลภ เฮาไปหันโซฟา เฮาไปหันเครื่องตกแต่งเตียง เฮาไปหันทีวี เฮาไปหันตู้เย็นอะหยังก็ต๋าม และเฮาก็หันว่ามันเป๋นปัจจัยสำคัญ เฮาซื้อมาใส่ ห้องมันก็เลยเริ่มแคบ ตลอดจ๋นเถิงยังบ่รวมในสิ่งอื่นๆ บางครั้งบางคนก็มีรถยนต์ ซื้อรถยนต์มา แต่บ่มีตี้จอด ไปจอดนอกบ้าน ก็เป๋นความตุ๊กข์ด้วยความเป๋นห่วง กั๋วเขามาลักขโมย มีความกังวล นอนหลับพ่องบ่หลับพ่อง วันใดหมาเห่า ก็นอนบ่ค่อยหลับ บางครั้งบางคราวมีตี้จอดรถในบ้านในจอง ก็กลับก๋ายเป๋นตี้คับแคบไปเสีย อย่างนี้แหละศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าความโลภมันเกิดขึ้น แต่ถ้าว่าทางความโลภทางด้านจิตใจ๋ของผู้คนเฮา โยมป้อโยมแม่ ถ้าเฮาโลภในก๋านตี้เฮาอยากจะเอาสิ่งอื่นๆ โดยความกึ๊ดของผู้คนเฮา และเฮาบ่ได้เหมือนดังความกึ๊ดของเฮา แล้วจิตใจ๋ของเฮานั้นมันก็เริ่มมีความคับแคบ เป๋นสิ่งตี้มันบีบจิตใจ๋ของต๋นตั๋วของเฮา และก่อหื้อเกิดแห่งความจินตนาก๋ารในความกึ๊ดทางด้านร้ายไปต่างๆ นานา ผูกเวรผูกอาฆาต อย่างเช่นเป๋นบุคคลสิ่งตี้เฮาจะหันได้ว่า เฮาหันเขา มีฐานะ มีเงินมีทอง และเฮาเกิดความอิจฉา เฮาอยากจะได้สิ่งของต่างๆ นานา แล้วเฮาบ่มีเงินมีทอง เฮาก็ไปดาวน์เอารถยนต์ เอาสิ่งของเพื่อตี้จะเทียมหน้าเทียมต๋า ต๋อนใหม่ๆ มานั้น เมื่อมันบ่ได้มาเตื้อ มันอยากจะได้ เมื่อมันได้มาแล้ว มันกลับก๋ายเป๋นแห่งคำว่า เหมือนกับเฮาได้มาบ่ดาย เมื่อเฮาได้มาแล้ว พอเถิงเวลาใก้สิ้นเดือน เถิงเวลาตี้จะส่งค่างวด เริ่มเก๋าหัวตังปิ้น มีความกึ๊ดสับสนวุ่นวายไปต่างๆ นานานั้นเกิดขึ้น ขับม่วน แต่นอนบ่ค่อยหลับ นี่แหละศรัทธาญาติโยมตังหลาย เพราะว่าแห่งความโลภตี้มันเกิดขึ้น แต่ความโลภนี้มันก็สามารถตี้จะระงับได้เพียงแค่ชั่วครั้งชั่วคราวเต้าอั้น และเฮาก็สามารถตี้จะมี บ่หื้อความโลภนี้เกิด เปิ้นฮ้องว่า กระเพิ่ม หื้อมันเกิดขึ้นมากๆ นั้นก็คือก๋านตี้เฮานั้นเจริญสมาธิ เจริญสติปัญญาของเฮา และก็มีก๋านแห่งคำว่า โยโสมนสิการพิจารณาถ้วนถี่ โยมป้อโยมแม่ นี้ก็เป๋นสิ่งตี้เป๋นหลักธรรมและความกึ๊ด และก็มีเรื่องเล่าศรัทธาญาติโยมตังหลายเรื่องความโลภนี้ มีนักท่องเที่ยวอยู่คนนึ่ง ศรัทธาญาติโยมตังหลาย ความบ่ฮู้จักพอ โยมป้อโยมแม่ เฮาก็ลองมาพิจารณาร่วมกั๋น มีนักเที่ยวอยู่คนนึ่งนั้น โดยไปท่องเที่ยวในชายทะเล และก็เป๋นสิ่งตี้ว่านักท่องเที่ยวนั้น ก็บางคนนั้นก็อาบแดด บางคนนั้นก็เดินท่องเที่ยว มีนักท่องเที่ยวอยู่คนนึ่งเป๋นชาวไทยของเฮานี่แหละ อยากจะกิ๋นน้ำบ่าพร้าว น้ำบ่าพร้าวหอม ศรัทธาญาติโยมตังหลาย เขาก็เข้าไปถามแม่ค้าว่า น้ำบ่าพร้าวหอมเย็นๆ ตี้นี่มีก่อ อ้อ ศรัทธาญาติโยมตังหลาย แม่ค้าบอกว่ามี แล้วเขาก็ถามว่าลูกเต้าใด แม่ค้าก็บอกว่า 50 บาท นักท่องเที่ยวก็บอกว่า อะหยังมาแปงแต๊แปงว่า ศรัทธาญาติโยมตังหลาย แม่ค้าก็บอกว่า ถ้าต้องก๋านถูกกว่านี้ เตียวไปแหมประมาณสัก 500 เมตร จะมีร้านค้าอยู่ร้านนึ่ง เขาก็จะขายเพียงแค่ลูก 40 นักท่องเที่ยวคนนี้ก็หันว่าระยะทางเพียงแค่ 500 เมตร กับเงิน 50 บาท กับสตางค์ 40 บาท เฮาจะเตียวไปซื้อลูกละ 40 ดีกว่า ก็เตียวไปเถิงกาดร้านค้ากาดตี้สอง ก็ถามแม่ค้าว่า น้ำบ่าพร้าวหอมมีก่อ มีก่ะ สดๆ ใหม่ๆ จากสวนเลย แล้วเขาก็ถามว่าลูกละเต้าใด 40 คนนี้ นักท่องเที่ยวคนนี้ก็ถามว่า โอ้ ลูกน้อยเดียวบ่ดายหยังตึง 40 ก่อน ศรัทธาญาติโยมตังหลาย แม่ค้าก็บอกว่า ลองไป ถ้าอยากจะได้ถูกกว่านี้ ไปตี้สวน สวนมะพร้าว ไปถามเจ้าของสวน ว่าถามว่าบ่าพร้าวแก่นเต้าใด มันมีแก่นอยู่ประมาณสัก 30 ระยะเวลา ระยะทางจะไปสวนนั้นแหมประมาณสักกิโลนึ่ง นักท่องเที่ยวคนนี้ก็อยากจะต้องก๋านกิ๋นน้ำบ่าพร้าวแบบสดๆ โดยความกึ๊ดนึกกึ๊ดว่าอยากจะได้สดๆ จากสวน ศรัทธาญาติโยมตังหลาย ตี้ในสวนมันถูก แหมบ่ปอมันสดๆ ใหม่ๆ นั่นเอง เมื่อเตียวไปเถิงสวนแล้ว ไปถามเจ้าของบ่าพร้าวว่า บ่าพร้าวตี้ในสวนนี้ลูกเต้าใด เจ้าของสวนก็บอกว่าลูกละ 30 ศรัทธาญาติโยมตังหลาย อะหยังแก่นเดียวนี่เถิง 30 ก่อน บ่ลดกั๋นเต๊อะกา เอาสองแก่น 60 ไป ลดละ สุดๆ นั่นนะ สองแก่น 60 สองลูก 60 ศรัทธาญาติโยม ก็เป๋นสิ่งตี้ผู้คนเฮานั้น ก็จะหันได้ว่า ยังมาต่อราคาอยู่ ถูกกว่านี้บ่มีแล้วกา เจ้าของสวน มีก่า มีตี้ไหน เอาขึ้นไปเอาเลย แก่นละ 20 บาท ขึ้นเอาคนเดียวเด้อ โอ้ นักท่องเที่ยว เออ ก็ดีเหมือนกั๋นละ เฮาจะเอามาสักสี่ซาห้าลูก ลูกละ 20 บาท บ่าพร้าวน้ำหอม ขึ้นไป ศรัทธาญาติโยมตังหลาย ตึงเยอะตึงเยิง เอาก็บ่าจ้าง เกิดไปเปียผิดพลาด ตกในคูน้ำไปเสีย บุญดีมันบ่เป๋นบ่าพร้าวกะทิ บ่าพร้าวหัวคน ถ้าเป๋นบ่าพร้าวหัวคนหื้อกัดอื้อๆ เนาะ อันนี้พลาดไปตะอี้บ่ดาย นี่แหละศรัทธาญาติโยมตังหลาย เปิ้นฮ้องว่าคนเฮา เสียน้อยเสียมาก เสียยากเสียง่าย บ่าพร้าวแก่น 50 ต่อไปเหลือ 20 บาท แถมบ่ปอขึ้นคนเดียว ก็ได้ฮู้รสชาติแห่งความยุ่งยากลำบาก ตั้งแต่ต้นทางจ๋นเถิงปลายทาง โยมป้อโยมแม่ท่านใดตี้เป๋นคนชอบขี้ต่อ ก็ระมัดระวังตั๋วเด้อ อย่างกับเห็ดถอบ เปิ้นว่าลิตรร้อย 400 บางคนก็ว่า กูไปซื้อจีนเสียดีกว่า บางคนก็กึ๊ดในต่อรองว่า เหลือ 350 ได้ก่อ โอ้ ศรัทธาญาติโยมตังหลาย เฮาก็เอามา 350 นะ เฮาก็ได้กิ๋นกับ 50 บาทเนี่ย เอาอี้ดีกว่า เอา ต่อหื้อไปเลย 380 ศรัทธาญาติโยมตังหลาย นี่แหละเป๋นสิ่งตี้บางครั้งบางคราวกว่าจะได้เห็ดถอบมายากลำบากขึ้นดอยขึ้น ถ้าอยากจะได้จริงๆ ก็ต้องไปซื้อตี้ตี๋นดอยตี้เขาไปเก็บมา อันก็คงจะเป๋นลิตร 200 เนาะ บ่าเดี่ยวนี้บ่มีละ เป๋นเห็ดใบไปแล้ว เอาละ โทรมาเข้ามาได้เด้อ ผู้รับฟัง ตางเฟซบุ๊กมีก็แม่ทองคำ ที่วงคำ อนุโมทนาเด้อ โยมแม่ตี้เป๋นเจ้าภาพ แผ่นแมกกาชิตหนึ่งแผ่น อนุโมทนาบุญตวย 0631639950 0631639950 อ๋อ เจ้า แล้วก็มีตางแม่หลวงศรีมั่งศิลป์ อยู่กรุงเทพฯ ได้ร่วมทำบุญแหมหนึ่งแผ่น ขออนุโมทนาเด้อ ใจ๊ประมาณสัก 50 แผ่นน่ะ แต่ถ้าว่าอู้เถิงว่าราคาจริงๆ ก็คงจะบ่ได้เนาะ ก็ประมาณ 300 ป๋าย 400 บาท ศรัทธาญาติโยม 0631639950 โทรเข้ามาได้เด้อ ต๋อนนี้เปิดสายหน้าไมค์แล้ว ผู้ติดต๋ามตางมือถือก็มีแม่หน่อยในเมืองเนาะ ต๋อนนี้ใผจะโทรก็โทรมาได้เด้อ วันนี้ลิงก์สัญญาณดีเนาะ แต่ว่านี่บ่ได้ชำระเปิ้น ก็ขออนุโมทนาตวยเนาะ โยมป้อโยมแม่ ตี้ติดต๋ามรับฟังกั๋น แต่ว่านี่สัญญาณมันขาดๆ ปุดๆ หายๆ มันก็เป๋นเรื่องธรรมชาติเนาะ เจริญพร นมัสก๋านเจ้า แม่พรก๋า เจ้า เจ้าแม่ มันนี่ถามนี้ว่าชีจะล้างออกไหม อันพระครูออกเนี่ย อ๋อ เจ้า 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 มันก็คงเป๋นตี้ระบบเนาะ เจ้า ก็น่าจะเปิ้นก่ำลังออกไปตี้ไงเด้อ เจ้า เจ้า ดีละ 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 ก็ท่านอาจ๋ารย์เปิ้นแก้ไขละเนาะ เจ้า เจ้า บุญรักษา งานหายดีอยู่นี่ เจ้า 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 บุญรักษาเด้อ แม่พร ร้องงัวแดงสันก๋ำแปงเจียงใหม่เนาะ อ้าว ใผจะโทรมา โทรมาได้เด้อ 063 163 9950 063 163 9950 เปิ้นว่าวันพูกก็ฝนก็จะตกเนาะ โอ้ ศรัทธาญาติโยมปี้น้องเนาะ เจริญพร เดี๋ยวแม่โอนให้ 200 นะ ซื้อ จ้ะ เม็ดผักชีอะ จ้ะ อนุโมทนา เอาบัญชีไหน เอาบัญชีกรุงไทยจ้ะ กรุงไทยจ้ะ เดี๋ยวแม่โอนแล้วจะโทรบอกนะจ๊ะ จ้ะ อนุโมทนาเด้อ จ้ะ แม่หวัดดีจ้ะ หวัดดีจ้ะ จ้า แม่วลีให้หอมแหม 200 บาท ก็ขออนุโมทนาบุญตวยเด้อ 0631639950 โยมป้อโยมแม่ท่านผู้ฟัง ตุ๊เจ้าอยู่วัดก็ต้องฮักวัดเหมือนบ้านเหมือนจอง ญาติโยม โยมป้อโยมแม่มาแอ่ววัดแอ่ววา ก็คงจะมีแห่งความสุขใจ๋ แล้วหันวัดหันวาร่มรื่น เฮาก็มีความประทับใจ๋ วัดตุ๊เจ้านั้นบ่ใหญ่บ่กว้าง แต่กว้างด้วยจิตด้วยใจ๋เด้อ โยมป้อโยมแม่ท่านผู้ใด ก็มาแอ่วหากั๋นได้ เถิงบ่ต้องมีอะหยังมาก็ได้ มานั่งสนทนาธรรมอู้จ๋ากั๋นก็ได้ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาก็สามารถมาแอ่วมาเวียน มาทักไถ่ไถ่ถามกั๋น 0631639950 0631639950 ทุกสิ่งทุกอย่างบนโลกใบนี้ ย่อมมีการเปลี่ยนแปลงไปต๋ามยุคทุกสมัย แต่สิ่งตี้คนเฮานั้นควรจะนำเอามาใจ๊ ก็คือหลักธรรมกำสอนของพระพุทธองค์ และเฮาจะบ่ตกเป๋นเครื่องมือของกิเลสตัณหาหื้อมันมากนัก เพราะว่ากิเลสตัณหาของผู้คนเฮานั้น มันก็เกิดมาจากสิ่งตี้มันยั่วยุภายนอกเข้ามากระทบ สิ่งตี้อยู่ภายในก็คืออายตนะภายใน ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ แล้วมันเกิดแห่งกำว่าขันธ์ทั้งห้า สิ่งตี้สำคัญมากตี้สุดนั้นก็คือตั๋วปรุงแต่ง ถ้าเฮาปรุงแต่ง ถ้าเฮา ตั๋ววิญญาณของเฮามีความฮู้ หักห้ามจิตใจ๋ บ่หื้อสิ่งนั้นเกิดขึ้น แล้วเฮาก็บ่ได้ตกเป๋นทาสของกิเลสตัณหามันมากนัก ถามว่าผู้คนเฮาห้ามกิเลสตัณหาได้ก่อ มันก็ห้ามบ่ได้ เพราะว่ามันเป๋นธรรมชาติแห่งจิตแห่งใจ๋ แต่ถ้าเฮาเป๋นบุคคลตี้ได้ประพฤติปฏิบัติอย่างจริงอย่างจัง บำเพ็ญแห่งกำว่าตั้งอยู่ในทานบารมี ตั้งอยู่ในแห่งกำว่าศีล ตั้งอยู่ในแห่งกำว่าสมาธิ ประพฤติปฏิบัติวิปัสสนาต่างๆ และหันฮู้แจ้ง เฮาก็สามารถตี้จะระงับกิเลสตัณหาบ่หื้อมันฟุ้งเกิดขึ้นมาได้ สิ่งตี้สำคัญมากตี้สุด สิ่งตี้มันยั่วยุนั่นแหละ ศรัทธาญาติโยมตังหลาย กำว่ายั่วยุกิเลสตัณหาเกิดขึ้น ก็คือความบ่ปอใจ๋นั่นเองเนาะ อ้าว ใผจะโทรมา ใผฮับฟังพ่องฮะ ต๋อนนี้ 063163 9950 063 163 9950 เจ้าอาวาสรูปปัจจุบัน ท่านมหาชนขอยกมือไหว้ ท่านมาอยู่วัดใจ๋ใสเมื่อวันตี้ 24 ตุลา เอาศาสนามาเป๋นตี้พึ่ง 2541 รวม 23 วรรษา เป๋นตุ๊เจ้านักพัฒนา คณะศรัทธายกย่อง ด้านสาธารณูปการ สร้างผลงานจื้อเสียงกึกก้อง ท่านยึดหลักต๋ามความถูกต้อง ปี้น้องเลื่อมใสศรัทธา ท่านมีลูกหา ลูกศิษย์ทั่วสารทิศ คนนับหน้าถือต๋า เมื่อวันตี้ 5 ธันวา ได้ฮับข่าวดีหยังตึงบ่เต้า ต๋อนนี้จะเป๋นช่วงเวลาสุดท้ายพอดี เจ้าป้อเจ้าแม่ก็บอกบุญไปหื้อลูกตุ๊ตวยเอ้อ เจิญจวนว่าตุ๊เจ้าอยากได้แผ่นเมทัลชีทมุงหลังคา เพราะว่าต๋อนนี้โครงหลังคามันเสร็จเรียบร้อย ฝนก็ตก ถ้าละไว้เมิน มันจะเป๋นขี้เมี่ยงไปเสียเนาะ โยมป้อโยมแม่ ต้านผู้ฟังใผจะเป๋นเจ้าภาพ แผ่นละ 300 บาท ก็ขอเจิญจวนบอกบุญหื้อตวยเด้อ ถ้าใผจะทำบุญก็สามารถติดต่อตี้เบอร์โทร 063 163 9950 063 163 9950 ทำไปเต๊อะ ทำบุญ ทำนิดเนาะ ทำน้อยดีกว่าบ่ทำเสียเลย ทำมากก็ยิ่งได้ผละบุญกุศล เกิดขึ้นกับจิตกับใจ๋ กับตนตั๋วของเฮานั้นมาก บุญเป๋นสิ่งตี้มีจริง บุญเป๋นตั๋วจ้วยทำหื้อก้ำหนุน เจริญพรแม่วลี ใช่ครับ แผ่นละ 300 เหรอ จ้า จ้า เออ เอาไปแผ่นหนึ่งเลย จ้า แต่คิวได้ยินกันว่า 300 300 ไม่รู้อะไร จ้า จ้า เออ เอาให้แม่แผ่นหนึ่งแล้วกันนะ เดี๋ยวโอนตังค์ไปให้ จ้า แล้วจุดเทียน จุดเทียนให้แม่หรือยัง จุดละ จุดละ จ้า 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 เดี๋ยวโอนให้ จ้า แม่วลี เกษมพันธ์ บ้านหนองก้นโคะ นึ่งแผ่น 300 บาท โยมป้อโยมแม่ตี้อยู่ตางบ้าน ใผจะโทรศัพท์มาก็โทรมาเด้อ ป้อหนานฟังก่อวันนี้เนี่ย ป้อหนานสายัณ วันนี้บ่มีกู้ท่องเด้อป้อหนาน ว่างเบอะว่างเบอะเด้อวันนี้นะ แม่ทองคำตี้วงคำ กราบไหว้สาเจ้า เจ้าแม่ ฝนมันตกกะเจ้า ตกตะกี้แม่ ห่าใหญ่ขนาด ห่าใหญ่เลยเนาะ โอ้ น้ำในหนองเต็มหมดแล้วก้า โอ้โห ล้นเบอะล้นเบอะ ปอจะท่วมวิหารละบ่าเดี่ยวเนี่ย จะท่วมเนี่ย น้อยๆ น่ะก็ได้หรอก เดี๋ยววันอาทิตย์นี้ท่านไปไหนบ้างเจ้า วันอาทิตย์ก็ งานก็ บ่ได้มี ตอนบ่าย ก๋านมีงานหยังเนาะ เจ้า ตอนบ่ายนะเจ้า เจ้า แม่ไปหยังหากะ เจ้า จะเข้าไปเจ้า เจ้า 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 อนุโมทนาเด้อ เจ้า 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 แม่นวลยอดคำปันก็ว่าจะมาแอ่วหากั๋นเนาะ วันอาทิตย์ 0631639950 0631639950 เปิ้นฮ้องว่า ตุ๊เจ้าอยู่ตี้ไหนก็ต๋าม ตี้จ๋ำของครูบาอาจ๋ารย์สมัยอยู่ เป๋นเณรอยู่วัดพุทธบาทตากผ้า เปิ้นตึงว่า อยู่ตี้ไหนหื้อเปิ้นฮัก จากไปหื้อเปิ้นอาลัยหา เนี่ย สองกำนี้เป๋นกำตี้อยู่ในจิตในใจ๋นั้นอยู่ตลอด อยู่ตี้ไหนเฮาจะไปสร้างศัตรู อยู่ตี้ไหนเฮาจะไปกร่าง อยู่ตี้ไหนเฮาจะไปอวดดี แต่เฮาจงทำดี สร้างความดี สร้างตี้เป๋นสิ่งตี้มีประโยชน์จะนะ ถ้าเฮาอยู่ตี้ไหนเป๋นคนมากเรื่อง อยู่ตี้ไหนบ่มีจิตใจ๋เมตต๋าเผื่อแผ่ บ่มีจิตใจ๋ตี้ยอม อยู่ตี้ไหนก็มีแต่เรื่อง ศรัทธาญาติโยมตังหลาย อย่างกับวัดทุ่งตะเก็ดนี้ แต่ก่อน ก่อนตี้ตุ๊เจ้ามาอยู่ ศรัทธาญาติโยมก็ว่าวัดนี้เป๋นอาถรรพ์นะ อย่างใดเนาะ ตุ๊เจ้ามาอยู่ปี๋สองปี๋ ได้พรรษาสองพรรษาก็ปิ๊กบ้านหมด แล้วปิ๊กไปตี้อื่น ไปตี้อื่นหมด เฮาก็ว่าเหตุอะหยังเขาถึงไป ก็คงจะอยู่บ่ฮ่วน ศรัทธาญาติโยมหื้อใจ๋แฮงไป ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าก็บอกว่า วัดนี้บ่มีอาถรรพ์ วัดนี้บ่มีสิ่งใดทั้งสิ้น มันมีเพียงแค่เรื่องกล่าวขึ้นมาว่า ถ้าว่าศรัทธามองตุ๊เจ้าถี่เกินไป ตุ๊เจ้าก็คงจะอยู่บ่ฮ่วน ถ้าว่าตุ๊เจ้ามีทิฐิเอาใจ๋ตั๋วเองว่าไปเสียทุกเรื่อง จาวบ้านก็คงจะบ่ฮ่วน ฉะนั้นเรื่องนิดเรื่องหน่อย อย่าไปเอามาเป๋นอารมณ์ อย่าเอาไปมาสร้างความแตกแยก มีเรื่องเงินเรื่องทองเป๋นต้น แต่ถ้าว่ามันนักหนาปะปั้น เฮาก็จะต้องอู้จ๋ากั๋น ถ้าเฮาจ้องจะผิด มันก็จะได้สิ่งตี้ผิดวันใดวันนึ่ง เหมือนสามีภรรยา ผัวจ้องผ่อเมีย ว่าเมียนี่จะนอกใจ๋ วันใดกา เปิ้นไปหั้นไปนี่ ไปปะเปื้อนปะฝูง เปิ้นนั่งอู้มีความหึงหวง ปิ๊กมาตี๋เมีย ศรัทธาญาติโยมตังหลาย โดยก๋านตี้บ่สืบสาวราวเหตุต่างๆ นานาเนาะ เจริญพร นมัสการเจ้า เจ้าแม่ ฟังแม่สาว เจ้า หลังแก้วแม่สาว อำเภอแม่อายเจ้า เจ้า ฟัง แม่ แม่เจ้า เจ้า เจ้า อนุโมทนา ก๋ำลังใจ๋ เด้อ เจ้า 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 ก๋ำลังใจ๋นะเจ้าค่ะ เจ้า ขอบคุณเจ้า เจ้า นมัสการเจ้า เจ้า โอ้ ดีใจ๋เด้อ ตี้ปี้น้องคลื่นสีขาวได้โทรเข้ามาเนาะ 063163 โอ้ บ่มีเวลาแล้ว โยมป้อโยมแม่ ก็เหลือเวลาแหมนาทีเดียวเนาะ ถ้าจะโทรก็คงจะตันอยู่ ได้อู้สัก 30 วินี่ก็พอยังดีอยู่เนาะ 0631639950 อากาศก็ดี ร่มเย็น ต้นไม้เขียวชอุ่ม จุ่มต๋า จุ่มใจ๋ หลับก็นอนหลับก็ง่วนเนาะ แต่บ่ง่วนอย่างเดียว บ่มีสตางค์เนี่ย ศรัทธาญาติโยมตังหลาย เอาเถอะ วันนี้ไว้เพียงเต้าอี้เนาะ บุญกิ๋นบุญตานรักษา ติ๊ดหน้ามาปะกั๋นใหม่ ขอเจริญพร